no special schemes have been taken up or proposed for development of Palnadu. Watershed development programs, Velugu programs have been taken up for the development of Palnadu area of Guntur district. Narendra Kumar garu. స్పీకర్ సార్, గుంటూరు జిల్లాలో ఈ పల్నాడు ప్రాంతంలో చాలా గ్రామాలు వెనుకబడి ఉన్న పరిస్థితి ఒకసారి గుర్తుంచుకోవాలని చెప్పి విజ్ఞప్తి చేస్తా ఉన్నా అధ్యక్ష. మంత్రి గారి సమాధానంలో చెప్పారు అధ్యక్ష, వాటర్ షెడ్ అభివృద్ధి కార్యక్రమాలు ఇవన్నీ కూడా కొనసాగిస్తామని చెప్పడం జరుగుతా ఉంది. ముఖ్యంగా ఈ పల్నాడు ప్రాంతంలో చాలా చెరువులు ఉన్నాయి అధ్యక్ష. దాదాపు 8-10 గ్రామాలు అటు సాగునీటి కోసం గానీ తాగునీటి కోసం గానీ చెరువుల మీద ఆధారపడిన పరిస్థితులు ఉన్నాయి. ఈ యొక్క నీరు కార్యక్రమాలు, వాటర్ షెడ్ కార్యక్రమాలు నిలిపివేస్తామనే కొంత అపోహ ఆ ప్రాంతంలోని ప్రజల్లో ఉంది. ఈ ప్రజానీకానికి గ్రామాల్లో ఉన్న ప్రజలకు అవసరమైన చెరువులు ఏవైతే ఉన్నాయో వాటికి వాటర్ షెడ్ కార్యక్రమాలకి తగిన నిధులు ఇచ్చే విధంగా ప్రభుత్వం చర్యలు తీసుకుంటుందా అని చెప్పి నేను అడుగుతా ఉన్నా అధ్యక్ష. సోదరుడు నరేంద్ర కుమార్ గారితో పల్నాడు ప్రాంతం యొక్క బ్యాక్వర్డ్నెస్ గురించి నేను ఏకీభవిస్తాను, అంగీకరిస్తాను.